แบบโลภ จากแบบหนึ่งเป็นฉันทะแบบหนึ่งก็คนละอย่างกัน แต่ว่าอยากอีกแบบหนึ่ง อยากแบบโลภๆ อยากได้เดี๋ยวนี้ เดี๋ยวนี้ เร็วเข้า เร็วเข้าแบบนี้ เลยเกิดกลายเป็นความฮ้อนฮนในตัวเอง ค่อยๆ เฮ็ดไป ผู้ใดอยู่กับลมได้ก็อยู่ไป ให้อยู่กับความรู้สึกในกาย อุณาโลมกลางหัว ปีติปราโมทย์ แต่ความอย่างหนึ่ง ซื่ออย่างหนึ่ง มันก็เลยอิ่มเอิบ ในระหว่างท่ามกลางอก ความรู้สึกนิ่มๆ นวลๆ อยู่นำหัว ระหว่างหนังหัว กลางหัว หรือในกระดานหน้าผากก็อยู่ไป ค่อยๆ เฮ็ดไป สังเกตความคิดเฮาเองนั่นแหละ เอาความรู้สึกนี่แหละมาเป็นตัววัดค่า ว่าความคิดที่มันเกิดขึ้น หรือมันตั้งใจคิดไป หรือมันเกิดขึ้นเอง หรือมันผุดขึ้นโดยสัญญา สังเกตความรู้สึกตัวเอง ถ้ามันบ่หนี ความรู้สึกหมายถึงความรู้สึกที่เกิดขึ้นอยู่ในกายนี่ หน่วงๆ อยู่ แล้วอิ่มเอิบอยู่ระหว่างโล่งๆ เบาๆ อิ่มเอิบ ในระหว่างท่ามกลางอก หัว หรือหน้าผาก จั่งซี้ ถ้าตัวนี้บ่หาย ก็ปล่อยความคิดนั่นไปเลย มันสิคิดดี คิดร้าย คิดแบบใดก็ช่าง ปล่อยตลอด แต่ว่าเมื่อไหร่ที่ความรู้สึกในกายตัวนี้หาย แสดงว่าเฮาไปมีความรู้สึกกับสิ่งที่คิด กับความคิดที่มันเกิดขึ้น ตั้งใจคิดกับคิดขึ้นเอาเอง หรือความคิดผุดขึ้นเอง จั่งซี้ ก็เอาความรู้สึกนี่แหละมาเป็นตัวรับประกันตัวเอง ความคิดมันมีเป็นปกติแหละ มันที่ตั้งใจคิดและไม่ตั้งใจคิดก็ช่าง การตั้งใจคิดที่บ่ก่อเกิดอารมณ์ความรู้สึกพอใจกับบ่พอใจ อย่างเช่น เฮาตั้งว่าเฮาสิเฮ็ดกุฏิหลังหนึ่ง เอาทรงนี้ เอาแบบนี้ กุฏิ เอาทรงแบบนี้ แบบนี้ แต่ว่ามันบ่เป็นไปตามที่เฮาคิดตั้งเอาไว้ แต่ว่าเฮากลับบ่มีอารมณ์ความรู้สึกในความพอใจและบ่พอใจเกิดขึ้นนะ ก็ธรรมดา เอ้า มันเป็นไปแล้ว เฮ็ดไป นั่นแหละนะ เฮ็ดไปแบบนั้น ว่าแต่มันอยู่ได้ แล้วก็แล้วไป ให้สังเกตอารมณ์เนี่ย เบิ่งอารมณ์ตัวเอง ความรู้สึกที่มันเกิดในกาย ความรู้สึกอันนี้เป็นความรู้สึกอุเบกขาเด้อ ความรู้สึกนิ่มนวลระหว่างท่ามกลางอก มันสิเย็น มันสิเบา ความรู้สึกอันหนึ่งที่เนิบนาบ เนิบนาบบนหัวเฮา คือเอามือนั่นซาวบนหนังหัวเฮา กว้างมั่งแคบมั่ง จ้อมขึ้นมาปลายหนังศีรษะมั่ง เป็นความรู้สึกที่อันเกิดจากอุเบกขา คำว่าอุเบกขาก็คือเฮาบ่คิดไปตามสิ่งที่เห็น ได้ยิน รูป รส กลิ่น เขาสิเว้ากันเรื่องใดก็ซ่าง แม้นจะคิดตาม แต่ความรู้สึกนี้ไม่หาย นี่เอิ้นว่าวางเป็นกลางได้ เป็นอุเบกขาได้ ความรู้สึกนี้บ่หาย คิดพูดตามเขาก็ช่าง ความรู้สึกนี้ไม่หาย ให้ทุกคนสังเกตอยู่ในกายตนเองแบบนี้ จั่งว่าค่อยๆ เป็นค่อยๆ ไป อย่าด่วนใจร้อนตัดสิน ในธรรมทั้งเบิดนี่ คือเฮาบ่ได้ยืนยันตัดสินอันใดผิดอันใดถูก กับผู้อื่น กับผู้ใดผู้หนึ่ง แต่ว่าให้แค่คำแนะนำว่าเป็นแบบนั้นแบบนี้ซื่อๆ เด้ อะไรจั่งว่าแต่ละคน แต่ละคนให้เอาจิตไว้ในกายแห่งตนเอง จิตก็รู้นั่นแหละ รู้สึกโตในลมมั่ง รู้สึกโตในกลางหน้าผาก นิ่มนวลเย็นลึกมั่ง กลางสมองก็มี บนหนังหัว นี่คือความรู้สึก ระหว่างท่ามกลางอกก็เหมือนกัน แต่ว่าอกมันกว้าง มันเป็นแผ่ๆ เป็นกระจายกระจาย บ่คือตัวต่อมๆ จ้อมๆ จุดๆ จุดๆ ก็คืออยู่กลางหน้าผาก ค่อยๆ นิ่มนวลขึ้นไประหว่างกลางหัว นี่ก็อย่างหนึ่ง กว้างๆ เล็กน้อย กว้างขึ้นอีก แล้วก็ระหว่างท่ามกลางอก อันนี้กว้างหลาย จนรู้สึกว่าเบา เพิ่นเลยเอิ้นว่าจิตเบา กายเบามั่ง จะเอาออกจากกายอยู่นี่ คำว่าเอาออกหมายถึง คิดไปนำเรื่องต่างๆ แล้วก่อเกิดอารมณ์ อารมณ์นั่นสิบ่เป็นอุเบกขา อารมณ์มันมีอยู่สอง ถ้าบ่อยู่ในกาย พอใจกับบ่พอใจ ความรู้สึกออกไปแล้ว ไปพอใจกับสิ่งที่คิดถึง พอใจกับรูปนั่น รสนั่น กลิ่นนั่น เสียงนั่นแล้ว หรือไม่พอใจกับรูป รส กลิ่น เสียงนั่นแล้ว นั่น แล้วมันสิมีอยู่สอง แต่ถ้าความรู้สึกอยู่ในกายเฮาเหมือนเดิม อารมณ์อันไปเรียกว่าจิตมีที่ตั้ง คือไปรับรู้ ไปรู้สึก ไปตั้ง หมายถึงสิ่งที่เฮาคิดถึงมั่ง เสียงหรือการตอบโต้กันมั่ง มื้อนี้ไปตั้งแล้วเด้ อารมณ์เกิด ภพเกิด นั่น อารมณ์นี่ออกแล้วเด้นี่ บ่เป็นอุเบกขาแล้วเด้ ภพมันก็เลยเกิดแบบนั้น ภพ หมายถึงที่ทางไปมีกามภพ รูปภพ อรูปภพนั่นแหละ ส่วนมากมันจะไปทางกามภพ มีอบายภพ นี่ นรกมั่ง เปรตมั่ง เดรัจฉานมั่ง มนุษย์มั่ง สวรรค์มั่ง นี่ เรียกว่ากามภพ ส่วนรูปภพ บัดนี้ก็คืออาการความรู้สึกที่ยังมีความรู้สึกอันเป็นอุเบกขาอยู่ เรียกว่าเป็นพรหม พวกนี้ อาหารของหมู่พรหมทั้งหลายคือปีติ ที่พวกเฮาอยู่น่วงๆ อยู่นี่ก็แม่น ที่พวกเฮานุ่มนาบนุ่มนาบบนหัวก็แม่น ท่ามกลางอกก็แม่น ปีติอย่างอื่นๆ ก็แม่นเหมือนกัน แต่ว่ามันส่าย หมายถึงเฮาบ่มั่นใจ ขนลุกคือหยัง ร่างกายโยกคือหยัง แสงสว่างปุ๊บปุ๊บปั๊บปั๊บคือหยัง เหมือนสิลอยขึ้น เหมือนสิยืดขึ้น เหมือนสิร่างกายเบ่งขึ้น อ้วนอึ้งลึงอึ้งลึงขึ้น คือหยัง เลยตัดออก มันก็มีแทรกซ้อนเหมือนเดิมนั่นแหละ แทรกซ้อนในที่เฮาไปตั้งไว้ที่กลางหน้าผากก่อน ก็มีเหมือนเดิม จั่งว่าให้เฮาเอาจุดเดียว อันอื่นๆ เนี่ย ความรู้สึก รู้สึกเพียงกาย แต่จิตไม่คิดไม่นึก ก็หมายถึงว่าบ่ไปหาว่าเกิดขึ้นจากหยัง คืออีหยัง ถ้าไปหาว่าเกิดขึ้นจากหยัง คืออีหยัง แล้วเฮาสิไปสรุปดีหรือร้ายนี่ พอใจหรือไม่พอใจเนี่ย ก็เลยว่าบ่ให้ไปตัดสินหยังมัน แค่ทำความรู้สึกอยู่ในกาย ด้วยลมมั่ง ด้วยอุณาโลม ด้วยความนิ่มนวลกลางหัว ด้วยความโปร่งๆ เบาสบายกลางอกมั่ง ให้อยู่จั่งซี้ มันจั่งสิ ถ้ามันเต็มกำลัง สมาธิเต็มภูมิ จิตมันตั้งมั่นดีแล้ว คำว่าอนิจจังอนัตตาเนี่ย เขาสิค่อยๆ ให้เฮาเห็นดอก เฮาสิเห็นว่า ความคิดนั่นก็เป็นแค่ว่า มันก็คิดเรื่องนี้แล้ว นี่เกิดแล้ว แล้วมันก็เลิกคิดเรื่องนี้ มันก็ไปคิดอีกเรื่องใหม่ นี่ดับแล้ว ไปเกิด แล้วเอิ้นว่าเห็นความเกิดดับของความคิด แล้วเฮาก็บ่บังคับความคิด ทีแรกก็เป็นธรรมดานั่นแหละ บังคับมันมั่ง ทีแรก เริ่มต้นแรก เฮาฝึกใหม่ๆ จนจับจุดได้ว่า อ๋อ เอาความรู้สึกไว้กาย ความคิดแต่มันคิดไป มันเว้าไปกับบุคคลต่างๆ กับเรื่องราวต่างๆ ถ้าความรู้สึกบ่หนีจากกาย ก็เป็นอันว่า อ๋อ จับเอาตัวนี้ ถ้ามันคิดไป ดึงกลับมาใหม่ ดึงกลับมาลม คือต้องตัดด้วยลมนั่นแหละซะก่อนนะ เดี๋ยวเฮาสิค่อยเห็นดอก เฮาสิบ่ชินชากับการคิด ซึ่งปกติแต่เกิดมาเฮานี่ชินชากับการคิด ชิน ตื่นมาคิดหาเงินหาทอง หาคนนั้นหาคนนี้ คิดฮอดคิดถึง รังเกียจ รังแก ปฏิฆะ อาฆาต สารพัด พอใจมั่ง บ่พอใจมั่ง นี่ ในสิ่งที่เฮาคิดถึง บุคคล สัตว์ สิ่งของ นั่นแหละ บัดนี้เฮาก็เลยต้องมาฝึกหัดดัดความคิดใหม่ ข่มเหงความคิดใหม่ ดัดใหม่ ขืนมันใหม่ ฝืนมันใหม่ ก็เลยต้องหาวิธีว่ามัน คนเฮาต้องมีเครื่องอยู่เด้ ถ้าเกิด อยู่กับอยากกินข้าว อยากกินอาหารแซ่บๆ อยู่กับรูป อยู่กับรส อยู่กับกลิ่น อยู่กับเสียง อันเป็นของภายนอกล้วนๆ บัดนี้เฮาเลยมาอยู่กับของภายใน ลองเบิ่งดู ภายในก็คือกายในกาย อันหนึ่งคือลมหายใจนี่เอง อยู่กับลมหายใจ ถ้าเฮาอยู่กับตนเองได้ หรือลมหายใจเฮาเอง เฮ็ดให้มันชิน คือจั่งมันชินในการคิด ตื่นขึ้นหาแต่เงินแต่งาน เดี๋ยวก็โกรธเกลียดเคียดแค้น เดี๋ยวก็เป็นห่วง พอใจมั่งบ่พอใจมั่ง ภพเกิดปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บอยู่ แต่ว่าเฮาบ่รู้ บัดนี้เฮารู้วิธีเกิดของหมู่สัตว์ทั้งหลายแล้ว ของตัวเองนั่นแหละ สัตว์ก็เลย บัดนี้ต้องพยายามยึดลมไว้ ยึดลมหายใจไว้ ให้มันอยู่กับตัวเอง ถ้าอยู่กับตัวเองมันก็เป็นอุเบกขาเป็นตัว มันบ่คิดถึงผู้นั้นผู้นี้แหม มันกลางแล้วเด้นั่น แล้วเอิ้นทำจิตให้นิ่ง มันก็นิ่ง ที่เพิ่นว่าสมถะทำให้จิตว่าง หมายถึงบ่คิดบ่นึก วิปัสสนาทำให้ว่างจากจิต หมายถึงไม่เข้าไปยึดติด ในสิ่งที่คิด ในสิ่งที่รู้สึก ในสิ่งที่รู้ ในสิ่งที่เห็นเด้ สมถะทำให้จิตว่าง วิปัสสนาทำให้ว่างจากจิต คือบ่ยึดอีหยังเลยนะ บ่ยึดแต่ว่ารู้ ว่างจากสิ่งที่คิด มันต้องบ่มีอารมณ์มันจึงสิว่างได้ ถ้ามีอารมณ์บ่ว่าง จักบ่ นั่นแหละ แม้นความคิดนั่นจะผุดขึ้นเองมั่ง เกิดจากการใคร่ครวญพิจารณาจากตา จากหู จากจมูก จากลิ้น กระทบทางกายมั่ง มันก็ว่างจากสิ่งที่เฮากระทบ ว่างจากรูป รส กลิ่น เสียงมั่ง ว่างจาก มันสิผุดขึ้นมาเอง มันก็ว่าง ว่างคือบ่มีอารมณ์เด้ เอาคำว่าอารมณ์พอใจและไม่พอใจเด้อ ไปวัดกันเลย เอาตัวนี้ นั่นแหละจึงว่าสมถะทำให้จิตว่าง วิปัสสนาทำให้ว่างจากจิต แม้กระทั่งความรู้สึก แต่รู้สึกแต่ไม่ยึดติดในความรู้สึก เข้าใจบ่ รู้สึกหยัง รู้สึกนี่แหละ นิ่มๆ นวลๆ กลางหัวมั่ง กลางหน้าผากมั่ง หน้าอกมั่ง รู้เฉยๆ ไปรู้อยู่จั่งซั้น แม้สภาวะต่างๆ ปรากฏการณ์ต่างๆ ที่เกิดขึ้นในนิมิต นิมิตรูป เทพเทวดาอินทร์พรหมก็ซ่าง เสียงก็ตาม รูป รส กลิ่น เสียงหยังต่างๆ ที่เกิดขึ้นก็ช่าง แค่รู้ รู้ รู้ รู้เข้าไป เมื่อไหร่ที่เธอไม่มีนี่ หมายถึง เมื่อไหร่ที่เราเห็น ที่เฮาเห็นนี่ เฮาก็บ่มีในสิ่งนั้น เพราะว่าเฮาบ่ดึงสิ่งนั้นเข้ามาคิดว่าควรต้องอย่างนั้น ควรต้องอย่างนี้ หรือไปยืนยันตัดสินผิดถูก เป็นบุญเป็นบาปอิหยังก็ซ่าง บ่ต้อง และเมื่อไหร่ที่เธอไม่มี จากสิ่งที่ได้ยิน จากสิ่งที่เห็น เมื่อนั้นเธอก็ย่อมไม่มี แม้ในโลกนี้ ในโลกหน้า ไม่มีในโลกทั้งสอง ขึ้นชื่อว่าดับ ตัณหาคือความอยาก ดับอุปาทานคือความยึด ยึดนี่แปลว่าอยากให้เป็นเด้ อยากให้เป็นอย่างนั้น อยากให้เป็นอย่างนี้ ถ้ามันไม่เป็น เฮาสิมีอารมณ์บ่พอใจ ถ้ามันเป็น เฮาสิพอใจ เนี่ย นั่นแหละ เมื่อไหร่ที่เธอไม่มี จากรูป จากรส จากกลิ่น จากเสียง ไม่มีคือ รู้อยู่ว่ามันเกิดเรื่องราวหยังก็ช่าง แต่เฮาบ่ได้ไปอยากให้มันเป็นแบบนั้น แบบนี้ ตามที่ตัวเองอยากให้เป็น ที่ยึดเอาไว้ เรียกอุปาทาน นั่นแหละ ตัณหาอุปาทานก็ถูกดับไป เมื่ออารมณ์บ่มีภพก็ดับ เมื่อภพก็ดับ มันก็เป็นนิพพาน ทุกคนมันมีสภาวะนี้อยู่แล้วแหละ แต่ว่ามันสั้น มันสั้น แค่ชั่วขณะหนึ่ง บ่พอนาทีซะด้วยซ้ำไป แต่ว่ามันเป็นของที่สั้น พวกเฮาเลยจับจุดมันบ่ได้ ฉะนั้นก็เลยให้ทุกคนพยายามสร้างกำลัง กำลังสมาธินี่แหละ พยายามอยู่กับตัวเอง แล้วต่างๆ นานา ที่เพิ่นว่า จิตมันสิเป็นเองดอก มันสิรู้เอาเองดอก มันสิเห็นเองเด้ เฮาสิมีหน้าที่แค่รู้นะ มันสิเป็นเองดอก เห็นไหม บ่แม่นเฮาบังคับให้เป็น หรือคิดให้เป็นเด้ คิดให้เป็นบ่ได้เป็นเด้ นะ อย่าเพิ่งสรุปอันนั้นอันนี้ พยายามอยู่ในตัวเองให้มากๆ เถอะ ตัวเองคือลม ลมหายใจนี่แหละคือกายในกายหนึ่ง เวทนาก็ ในเวทนาก็หมายถึงอุเบกขาเวทนา คือความรู้สึกเป็นกลางนี่แหละอันหนึ่ง จิตในจิตก็เฝ้าสังเกตความรู้สึกของตัวเองเนี่ย จิตในจิตก็เลย แหละ จิตมีหน้าที่คิดนึก ถ้าความรู้สึกเกิดหมายถึงวิญญาณ แปลว่ารับรู้ เอาความรู้สึกมาใส่ตัวเอง จิตมโนวิญญาณ บัดนี้ มันเป็นเลยเป็นอันเดียวกัน ถ้าจิตไม่คิดไม่นึกปรุงแต่งไปในทางที่อยากให้ได้ อยากให้ดี อยากให้มี อยากให้เป็น หรืออยากให้เป็นดังที่เราคิดนะ ถ้ามันคิดแล้วมันก็มีความรู้สึกแบบ แต่ว่าถ้ามันคิดเรื่องใดก็ซ่าง ตั้งเรื่องใดก็ซ่าง ถ้าบ่มีความรู้สึกพอใจบ่พอใจ นั่นละดับ นั่นละจั่งว่าเอิ้นว่าดับ ดับคิดนี่แหละว่าดับหยัง ดับจากความอยากให้เป็นนะ ดับ เป็นจั่งใดก็คือรู้ว่ามันเป็นแบบนั้น แล้วก็แล้วไปนะ บ่บังคับนะ คือรู้ รู้ รู้อยู่กับมัน แม้กระทั่งเห็นความคิดของเฮาเอง มันก็แค่เกิดดับ นี่ จบอยู่หม่องนี้ได้บัด เพราะทุกอย่างเกิดจากจิตเบิด จิตเป็นผู้สั่งสมทุกสิ่งทุกอย่างไว้ จิตคือสัญญา จิตคือเวทนา จิตคือสังขาร จิตคือวิญญาณ ก็เลยรวบรวมไว้ว่าคือความรู้สึก พอใจกับไม่พอใจนั่นแหละ มีอยู่อันนี้แหละ แต่ความคิดนึกหยังไปก็ซ่าง บ่มีอารมณ์ใดเกิดขึ้นได้ นั่นแหละดับ ดับตัณหา ดับอุปาทาน นั่นแหละคือนิพพาน บ่ได้แม่นของไกลเด้ บ่แม่นของไปเอาชาติหน้า เป็นของเดี๋ยวนี้ เป็นของปัจจุบันนี้ แต่เฮาอย่าเพิ่งด่วนอันนั้นอันนี้เถอะ ค่อยๆ เฮ็ดไป อย่าเพิ่ง พูดให้น้อยทำให้มากดีกว่า คุยกันนิดๆ หน่อยๆ ติดๆ ขัด ติดขัดในสภาวะปรากฏการณ์ต่างๆ แก้จั่งใดหื้อ เฮ็ดแบบใดหื้อ ซื่อๆ นี่แหละ แต่ก็เลิกกัน อย่าเพิ่งไปเว้ายืนยันว่าผู้นั้นบรรลุนั่นบรรลุนี่ ต้องอย่างนั้นต้องอย่างนี้ เถียงกันหลักการนั่นแหละ หลักการต่างๆ หรือพวกปริยัติทั้งหลาย มันก็เป็นดุจดังว่า เป็นพาหนะอันหนึ่ง เป็นเรือ พาเฮาข้ามฟากไปซื่อๆ ดอก เมื่อถึงฟากฝั่งแล้ว เฮาก็ต้องถิ่มมันเป็นธรรมดา บ่ให้ยึดครู ยึดอาจารย์ ยึดหลักการจนเกินความจริงที่เจ้าของประสบเอง เฮาสิบ่เป็นอิสระจากหลักการ จากครู จากอาจารย์เด้ แต่ว่าก็ต้องยกหลักการ ตำราและอาจารย์ขึ้นไว้เป็นจุดสูงสุดในตัวเองอยู่แล้วแหละ เพียงแต่ว่าอย่าเพิ่งตัดสินนั่นนี่นะ ว่าทุกคนเอาประสบการณ์ในตนเองนั่นแหละ นั่นแหละคือความรู้จริงของเฮา ความรู้จริงมันจึงต่างกันหลายกับความรู้จำ ความรู้จำหรือความรู้ต่างๆ ถึงจะพูดถูกเด้อ แต่ว่าเฮาไม่เคยเข้าสู่ประสบการณ์ตัวนั้น อาการตัวนั้น ความจริงตัวนั้น มันก็ยังไงก็ไม่ถูก นั่นแหละ ถึงจะพูดถูก พูดถูกซื่อๆ พูดถูกของผู้อื่น แต่ว่าตัวเองไม่เคยเป็น นั่นแหละ ตัวเองบ่เคยเป็น มันก็เลยบอกว่ามันบ่ทันได้เป็นจริงเด้น ทุกอย่างว่าน่ะ ตำบักหุ่งนั่นแซ่บแซ่บเลย ก็เว้านำเขา ตัวเองบ่ทันได้เคยกินเลย บ่ฮู้ว่าแซ่บแบบใด มีแต่เว้าซื่อๆ ว่าแซ่บแซ่บ แต่เฮาไปกินเบิ่งแล้ว แซ่บหรือบ่แซ่บ รสชาติหรือรสแห่งธรรมนั่นแหละ นั่นแหละอันก็ชนะรสทั้งปวง ว่าพยายามเฮ็ดไปหั่นแหละ เฮ็ดไปตายนั่นแหละ บ่เฮ็ดไปไสดอก บรรลุหยังบ่บรรลุหยังก็ไป สุดท้ายแล้วกายนี่ตายเหมือนเดิมนั่นแหละ แต่สิ่งที่บ่ตายก็คือใจนะ คือจิตก็ว่าบ่มีตายอันนี้ เป็นอรหันต์แล้วก็บ่ตาย แต่ว่ารู้อยู่เช่นนั้นแหละ ทั้งบ่เอาหยังสำคัญกับสิ่งใดอีกแล้วนะ จั่งว่าเฮ็ดไปเถอะ เฮ็ดไปเรื่อยๆ เฮาสิรู้ เฮาสิผ่อน เฮาสิคลาย เฮาสิในตัวเองดอก เฮาสิเข้าใจในตัวเอง เฮาสิเห็นในตัวเองดอก จั่งว่าถ้าบางอย่างมันก็สิซื่อภาษาว่าจั่งใดนะ ถ้ามันจับสุบให้กันได้ สุบให้เบิดแล้วเดี๋ยวนี้ อีกอย่างหนึ่งพวกเฮาบ่ได้เกิด พุทธเจ้าเฮ็ดให้แล้วอันนะ เพิ่นเฮ็ดให้แล้ว เพิ่นยังเมตตากับเฮาอีก นั่นแหละ เอา พอ